গরু আছে, যথেষ্ট পরিমাণে গরু আছে, বড় গরু আছে, ছোট গরু আছে। দাম দর কিলা কিতা? ইবার বেশি লাগের মনে হয় একটু দাম সবাই কয়। অয়, একটু বেশি, তুলনামূলকভাবে বেশি আর কি, অন্য বছরর তুলনামূলকভাবে বেশি। তবে পছন্দর নি গরু? পছন্দ, আর পছন্দ অইলে তো বাজেট দি লইতে অইবো, বাজেট ছাড়া তো লইতা পারতা নায়। সাইজ আপনার ও দাগর সাইজ অইলো 1.5 লাখ টেকা, আর এবারে 2 থাকি 2.5 লাখ টেকা পর্যন্ত আছে গরুর দাম। গরু আমার এক গাড়ি 19টা, এটা বনি করছি অবশ্য আজকে। আর ক্রেতা অখনো লামছে না। ইটা শুক্রবার থাকি ইনশাল্লাহ বাজার উঠবো না লামবো বুঝা যাইবো শুক্রবার দিন। ওজন কয় মন করি অইবো, কিলা কিলা? ও বড়গুলা আপনার 7 মন, 7.5 মন, 6.5 মন, মাঝদার 5 মন, ইগুলা 4 মন, 4.25 মন, এইরকম। ইটার দাম চাইরাম 1 লাখ 80-70, শেষ আমারে 1.5 লাখ অইলে বিক্রি করি ফালাই। ইবার সামান্য বেশি আছে আপনার, মানে খাদ্যর দাম বেশি, গুড়ার দাম, ভুসির দাম, লবলর দাম, চিটার দাম, সব কিছু বেশি। ওর জন্য গরুরও দাম একটু বেশি। লাস্টর দিন বুঝা যাইবো গরুর দাম কমবো নি না উঠবো। আমরা তো গেছে বছর মাইর খাইছি, মাইর খাই অখনো খাড়া আছি, লাস্ট ব্যবসা করা 40 বছর ধরি আল্লায় করাইরা। কাজির বাজারে অন্যান্য বারের তুলনায় ঈদের এক সপ্তাহ বাকি, কিন্তু অন্যান্য বছর দেখা গেছে যে এর আগেই বাজার ভরপুর থাকে গরু, কিন্তু এবার দেখা যাচ্ছে যে এখনও কাজির বাজারের অর্ধেকও গরু ভরপুর হয় নাই। গতকালকে আমি সন্ধ্যার দিকে এসেছিলাম মূলত বাজারের অবস্থা দেখতে এবং গরু দেখতে। তারপর আমি দাম করতে গিয়ে আমার একটা গরু পছন্দ হয়ে যায় এবং একটা গরু আমি ক্রয় করি। গতকালকে আমি যে গরুটি ক্রয় করেছি, অন্য বাজারের সাথে তুলনা করলে এবং আরও গরু দেখেছি, সেই তুলনায় গতকালকে যে গরুটা কিনেছি, আমি মনে হয়েছে আমার যে বাজারে কালকে গরুটা আমি রিজনেবল প্রাইসেই কিনতে পারছি, খুব বেশি দাম না। আর আমি আশা রাখি যে পবিত্র ঈদুল আজহার এই যে কুরবানির ঈদ, এই কুরবানি ঈদ সবাই মিলে আমরা যাতে আমাদের পছন্দ মতো গরু সবাই কিনতে পারে, সেই তৌফিক যেন আল্লাহ সবাইকে দান করে। এই বাজারে তো ভাই গরু লই আইছলাম আমরা 19টা, প্রায় আজকে বনি করছি একটা, আরও রইছে আমরা 18টা, কিন্তু আরও গরু আওয়ার আশা আছে, বাজারও ভালা যাইতেছে। ভাই আজকে একটা বেচছি, আগামী কালকে দেখা যাইবো, আজকের দিনও দেখা যাইবো, কারণ ঈদের দুই একদিন আগে তো গরু বেচবো। এখন তো মানুষ আয় দেখাত, মানুষের তো ইবা জাগা নাই, ও কারণে আয়। ভাই, ইটা তো তোমার চাইরাম আমরা 2 লাখ, বেচমু আমরা 1.80 অইলে বেচি দিমু। পরেরটাও ভাই এলান 2.5 লাখ চাইরাম, একটা 200-র উপরে অইলে বেচি দিমু। মানে 2 লাখের উপরে অইলে বেচি দিবা? জি। আর ওগু যে তোমার কান্দার? এগু যে 1.80-90 অইলে বেচি দিমু। চোখের সামনে যা দেখিয়া নিবা, ঈদে তো মানুষ সুন্দর দেখিয়া নেয়, মাংস দেখিয়া নেয়। বাজারো কাস্টমার আর না, আইবো, আস্তে আস্তে আইবো। এখন মোটামুটি আছে, একটু দাম চড়া আছে। দেখি, সময় তো এখন আছে, আরো 5 দিন, 6 দিন আছে, দেখা যাইব। গরু পছন্দ হইছে, কিন্তু দাম তো আর পছন্দ হয় না, দাম তো তারা চায় চওড়া। চওড়া দাম। জি অয়। তো এখন তো তারা কয়, তারা গরু খানি কিতা বাড়ছে, খাদ্য চাহিদা বাড়ছে, কিতা দাম বাড়ছে, ভুসির দাম বাড়ছে, ওটা দাম আছে। কিন্তু তো তারা যেটা কয়, ওটা। তবে গরু পছন্দ? পছন্দ হয়। এখন দেখো, সময় তো আছে।